హలో గైస్, వెల్కమ్ టు మై ఛానల్ మన వంటిల్లు. ఈరోజు రెసిపీ ఏంటంటే, మార్నింగ్ మిగిలిపోయిన ఇడ్లీలను మనం వేస్ట్ చేసేస్తూ ఉంటాం కదండి. అలా వేస్ట్ చేయకుండా ఈజీగా 5 నిమిషాల్లో వాటితో ఇలా చేస్తే చాలా టేస్టీగా ఉంటుంది. అలాగే పిల్లలకు కూడా బాగా నచ్చుతుందండి. ఆ ఐటమ్ ఏంటో చూసే ముందు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మసాలా ఇడ్లీ కోసం ముందుగా మిగిలిన ఇడ్లీలను తీసుకుని ఇలా 4 ముక్కలుగా కట్ చేసుకుందాం. ఈ విధంగా కట్ చేసుకుని పక్కన పెట్టేసుకుందాం. ఇప్పుడు పాన్లో ఆయిల్ వేసుకుని ఆయిల్ హీట్ అయ్యాక కట్ చేసుకొని పెట్టుకున్న ఇడ్లీ ముక్కలని ఆయిల్లో వేసుకోవాలి. ఇడ్లీ అనేవి రెడ్గా క్రిస్పీగా అయ్యే వరకు వేయించుకోవాలి. ఇవి ఇలా ఎర్రగా అయ్యాక వీటిని తీసుకుని ఒక బౌల్లోకి సర్వ్ చేసుకుని అందులో కొంచెం ఉప్పు, అలాగే కారం, కొంచెం కొత్తిమీర వేసుకుని గార్నిష్ చేసుకుంటే ఎంతో టేస్టీగా ఉండే మసాలా ఇడ్లీ రెడీ. కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి.